އައްސަލާމް ޢަލައިކުމް. ދޮންދޫނި ކުއްލި ހަބަރާ ބައްދަލުކޮށްލީ އަޅުގަނޑު އައިޝާ ބިންތު ފައިޒަން. ފުރަތަމަ މި ބަލާލަނީ ހަބަރުތަކުގެ ސުރުޚީތަކަށް. އުސް ފާރަކުން ބުޅަލެއް ވެއްޓި ޒަހަމްތަކެއް ވެއްޖެ. ވައިގަދަވުމުގެ ސަބަބުން ގޮނޑުމަތިގޭގެ ހުރިހާ ހެދުމެއް ގެއްލިއްޖެ. ދެން މި ބަލާލަނީ ހަބަރުތަކުގެ އިތުރު ތަފްސީލަށް. ލޭނާގޭގެ ފާރުމައްޗަށް އަރާ ދޮން ހަސަންގެ ބުޅާ މިއަދު އިރާކޮޅު ވެއްޓި ވަރަށް ބޮޑެތި ޒަހަމްތަކެއް ވެއްޖެ ކަމަށް ދޮން ހަސަންގެ ދަރިފުޅު ދޮންކަމަނަ ދޮންދޫނި ނޫހަށް މައުލޫމާތު ދީފި. މިއަދު ވައިގަދަވުމުގެ ސަބަބުން ގޮނޑުމަތީގެ ހިއްކަން އަޅާފަހުރި ހުރިހާ ހެދުމެއް ވަނީ ވަޔާ ގޮސް ގެއްލިފައި ކަމަށް ދޮންދޫނި ނޫހަށް މައުލޫމާތު ލިބިފައިވޭ. މިހާ ހިސާބުން އަވަސް ހަބަރު ނިމުނީ. ހަބަރު އަޑުއެއްސެވީތީ ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. جزاك الله خيرا.